냉장고 상담할 때 사장님들이 가장 많이 물어보시는 질문입니다. 직냉식과 간냉식, 대체 뭐가 다르고 어떤 걸 골라야 할까요? 직냉식은 구조가 단순해서 가격 부담이 적습니다. 초기 창업 자금을 아껴야 하거나 문을 자주 여닫지 않는 매장이라면 충분히 좋은 선택입니다. 간냉식은 냉기를 고르게 순환시켜서 성에가 잘 생기지 않고 관리가 훨씬 편합니다. 문을 자주 여닫는 바쁜 매장이라면 간냉식이 유지 관리 면에서 유리합니다. 말로만 설명 듣기보다 직접 보고 고르는 게 제일 정확합니다. 저희 매장에는 직냉식과 간냉식 둘 다 재고로 진열되어 있어서 오시면 바로 비교하면서 상담 받으실 수 있습니다. 어느 한쪽이 무조건 정답은 아닙니다. 매장 규모와 예산, 운영 방식까지 함께 고려해서 가장 잘 맞는 제품을 추천해 드리겠습니다.